އަޅުގަނޑުމެން އެޗްޑީސީން ހިޔާ ޓަވަރުގެ ސެކިއުރިޓީ އިތުރަށް ރަނގަޅު ކުރުމަށް މިހާރު ސީސީޓީވީ ހަރުކުރުމުގެ މަސައްކަތް ފެށިގެން ކުރިއަށް މި ގެންދެވެނީ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ މި ކޮމިޝަން ކުރެވުނު ޓަވަރުތަކަކީ H13، H14. ދެން ބާކީ ހުރި ޓަވަރުތައް ވެސް ހަމަ މި މުއްދަތެއް މި ކުރިއަށް އެބަ ގެންދެވޭ އެކި އެކި ސްޓޭޖްގެ މަސައްކަތްތައް. ހަމަ މި މަސައްކަތްތައް މި ޓާގެޓް ކުރެވިގެން އިރާދަ ކުރެއްވިޔާ އަވަސް މުސްތަޤްބަލެއް ތެރޭގަ ނިންމާލެވޭނެ ކަމަށް ޕްލޭން ކުރެވިފައި. މިގޮތުން ސީސީޓީވީ ޕްރޮޖެކްޓުގަ މައިގަނޑު ބިލްޑިން ތެރޭގަ ހުރިހާ ކޮމަން އޭރިއާސްތަކެއް ކަވަރ ކުރާނެ. އޭގެ ތެރެއިން ބޭސްމެންޓް ކަވަރ ކުރާނެ. ދެން ހުރިހާ ކޮރިޑޯތަކެއް، އޭގެ އިތުރުން ލިފްޓުތައް ވެސް އަދި ޓެރަސް ވެސް މީގެ ތެރޭގަ ހިމެނޭނެ. އަދި މީގެ ސަބަބުން އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ ޓަވަރުތަކުގަ މިހާރު ދިމާވާ އެކި މައްސަލަތަކަށް ހައްލެއް އަންނާނެ ކަމަށް. މިގޮތުން ކުނީގެ މައްސަލައާ ދެން މި ދިމާވާ އިތުރު ކްރިމިނަލް އެކްޓިވިޓީސްތައް ވެސް މީގެ ސަބަބުން މަދުވާނެ ކަމަށް އަޅުގަނޑު